ก๋านต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้า ภิกขุสงฆ์สามเณร ตลอดจ๋นเจริญปอนต้อนฮับ สาธุชนญาติโยม พุทธบริษัทตี๋นจองฮองวัดทุกๆ ท่าน ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด ตางสถานีมรดกธรรมวัดวังสิงห์คำ ตลอดจ๋นตางทีวีวัดฝายหิน ตาง 104 ธรรมะคลายเครียด ตางยูทูบ และหน้าจอเฟซบุ๊กไลฟ์ ของญาติโยมศรัทธานาบุญตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังกั๋นอยู่ในเวลานี้ รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิฐศีลาภรณ์ เจ้าคณะต๋ำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ต๋ำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ปะกั๋นวันนี้ อากาศเย็นสบาย แต่ว่าก็คงจะมีฟ้าฝนตกบางตี้เนาะ แต่ตี้วัดวังสิงห์คำนี้อึมครึมบ่ดาย แต่ไม่ตก ก็ว่ามันจะมืดหมอกมืดควันกามืดฝนกาก็บ่ฮู้ ก็แต่ว่านี้เป๋นวันสุดท้ายของก๋านเข้าอินทขิล ใส่ขันดอก จบสิ้นบัวมวลไปเป๋นตี้เรียบร้อย ต่อไปก็จะเป๋นช่วงสัปดาห์ส่งเสริมพระพุทธศาสนา วันวิสาขบูชา เฮาก็จะได้เตรียมตั๋วเตรียมก๋ายเตรียมใจ๋กั๋น เข้าวัดปฏิบัติธรรม ทำบุญตักบาตรไหว้พระสวดมนต์เวียนเทียน ก็น้อมเอิ้นเจิญจวนญาติโยมศรัทธาเฮาเน่อ เตรียมตั๋วเตรียมก๋ายกั๋น ในวันตี้ 3 จะเป๋นวันสำคัญในตางพระพุทธศาสนา ถ้าเป๋นปี๋ใหม่ เข้าพรรษาออกพรรษา อันนั้นก็จะเป๋นกิจกรรม แต่ละท้องถิ่นอย่างลอยกระทงประเพณีหมู่นี้ แต่ว่าวันสำคัญสำคัญในตางพระพุทธศาสนาเฮาก็จะมีวันวิสาขบูชา วันมาฆบูชา วันอัฏฐมีปูจา วันถวาย วันมาฆะ วิสาขะ วันอาสาฬหะ นี่เป๋นวันสำคัญเน่อ ตุ๊ลุงก็ขอเจิญจวนทุกท่านตวย เอิ้นไปตางต้าน ผอ. บ่ฮู้ว่าขัดข้องเทคนิคอะหยังเน่อ วันนี้ภาพตั๋วเก่าบ่ได้ออก บ่ได้หัน จ้วยผ่อกำเน่อ ดูแลกำ กล้องเป๋นจาใดพ่องบ่ฮู้ เพราะว่าตุ๊ลุงบ่จ่าง ต้องอาศัยต้าน ผอ. ต้านพระครูสมุห์วิสุวัฒน์ จะได้ดูแลในด้านเทคนิค ก๋านกระจายเสียงตางไลฟ์สดตวย ก็เวลาก็เว้ยเผลอแป๊บเดียว ไป 10 กว่านาทีละ เปื้อบ่หื้อเสียเวลา ฟังน้ำฟังธรรมกั๋นก่อนเนาะ แล้วก็เดี๋ยวก้อยมาอู้จ๋าปบปะกับญาติโยมศรัทธาในต๊ายรายก๋าน ดังตี้เฮาได้ปฏิบัติกั๋นมา ก็วันนี้หงส์หิน ลำดับมาเถิงผูกถ้วนตี้ 4 ต๋อนตี้ 2 จบไปละ วันนี้ก็จะขึ้นต๋อนตี้ 3 ถ้าจบผูก 4 ก็จะต่อผูกตี้ 5 ไป เรื่องราวของหงส์หิน ในต๋อนก่อนนั้นก็มาเถิงตี้โพธิสัตว์เจ้าวัฒนกุมาร ได้ หลังจากตี้ได้มาปบมาปะ หรือว่าได้มาพักมาจอดมายั้งตี้เมืองของป้อพญายักษ์ แล้วป้อพญาได้ปบได้ปะ ได้หันสิ่งอัศจรรย์ในต๋นในตั๋วของโพธิสัตว์เจ้า ก็เลยเกิดความเคารพนับถือเลื่อมใสศรัทธา แล้วก็ฮู้ว่าคงจะเป๋นผู้มีบุญใหญ่ ก็เลยมอบลูกสาว คือมุขวดี หื้อเป๋นภรรยา อยู่ไปปอควร โพธิสัตว์เจ้าก็บอกว่า โอ้ งานของเฮา หรือว่าภารกิจของเฮา ยังบ่ตันจบ ยังบ่ตันสุดตันเสี้ยงเตื้อ ยังบ่บรรลุเตื้อ นั่นก็คือจะต้องไปเซาะหาอัยกาเยียะเฒ่า เปื้อหื้อถวายกับพญาเจ้าเมือง ก็เลยขอล่ำขอลาตางป้อพญา ล่ำลาตางมุขวดีก่อน เปื้อตี้จะได้ไปติดต๋ามหาอัยกาแม่เฒ่า ตางมุขวดีก็บ่ฮู้จะเยียะจาใด ก็เลยอนุญาตไปแล้วก็สั่งเสียว่า ถ้าบรรลุเป้าหมายปบปะแล้ว จาใดก็ขอหื้อปิ๊กมาฮับน้องตวยเน่อ เรื่องราวของหงส์หินจะเป๋นจาใด เดี๋ยวเจิญเจริญปอนทุกท่านได้ติดต๋ามฮับฟัง พระธรรมเตสนาปื๊นเมืองเหนือ ในเรื่องของหงส์หินในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าติดต๋ามถ่อมถ้าดาฟังยังรัสธรรมเตสนา หงส์หินลำดับมาแถมแล้วเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งได้ตั้งจิตใจ๋เล่าถ่อมถ้าและดาฟัง ต่อไปปายหน้านี้แลนา โพธิสัตโต ส่วนปรมโพธิสัตว์เจ้า พระหน่อเนากุมาร ก็ขี่หงส์ชาญวิราชสู่อากาศไปบน ก็ไปสู่หนแห่งห้อง ประเทศตองหิมปาน อันเป๋นดงดานป่าใหญ่ หันคุ้มไม้เคยเครือเขา ป่ามืดเศร้าสองจ๋ำปวก คือมีดอกและลูก หลายสิ่ง บางพ่องจี๋จุ้ม บางพ่องแตกคุ้มงอกออก บางพ่องโผงบาน ดอกเจยงาม เจยยักษ์งามมาบางพ่อง ตูบางพ่อง ลูกเป๋นปวงทวนถูกอยู่สูง ทวนแก้มใบ บางพ่องสุกใสสะอาด ต๋ามสุกแหมลามปูนกิ๋น หมู่นกบินเสียวสอด บินสับตอดผาลา ปักขีติจาต่างๆ มีขนด่างดำแดง ขนด่างแผ้วเขียวขาว ดูเปิงเป่ามากใส จับอยู่ยอดไม้เฟยน้ำ ฝูงปักขาฮ้องขันเสียงมีมันเป๋นหมู่ ตั๋วปู๊กู้ตั๋วเมียฮ้องเลียเสียงเสีย มีกองจับอยู่สองงันกั๋น วางเสียงขันร่ำมาร้องลำ ตุกเจ้าค่ำต๋ามภาษา หมู่มิกาเสือหมีผีป่า แรดสู่ละเดินดง กระทิงโตนสูนควายเถื่อน งัวแดงเปื้อนกวางฟัน เห็ดหอมต่าง เห็นฮอกดั่งวุยวอก จ่อนแจ้วอกลิงลม เขาเจยจ๋มดงป่า แอ่วเล่นลาแดนดง ส่วนเจ้าขี่หงส์ศิลาจาด เหนืออากาศปายบน วันนี้เอสนดันดาวก็ไปรอดเมืองเต๊ากันตะปา หน่อพระศรัทธาน้อยเนาะหน่อเนา อันเล็งเล่าไปมา ก็หันผังกาผาสาทเหลื่อมยวะยวาดโดยคำ เป๋นเล้าลำมะมาบเหลื่อมโดยคาบแก้วเจ็ดประก๋าน หันประตู๋ตะวันนาป่อง หากแต้มต้องริษนา ส่วนอันว่าเมืองนั้นนา มีพญากันตะปายศใหญ่ มีหมู่ไพร่ปริวารหลาย นั่งมานั่งยายแวดเฝ้า ตุ๊กค่ำเจ๊า อาป้ำเฮือนกั๋น มีตังขุนปันและขุนหมื่น หมู่นาจื้นขุนแสน ตังขุนแม่นมนที เสนาบดีอำมาตย์ฝูงไพร่ราชประจาเต๋มอาณา ต้านเต๊าผับแห่งดาวนั้นเนืองก็มีแลนา โสดราจาส่วนพญากันตะปา ต๋นเป๋นพญาเต๊าเจ้า ก็มีนางเน้าญิงสาว รูปเปิงเปาสะอาด เป๋นลูกฮักราชขัตติยา ถ้าลงรูปโสภาแลบล้วน เนื้ออ่อนอวนสุขุมานสม เจียงคานหูปรูปร่างบ่สูงต่ำผ่อมเปียง หน้าต๋าดีใสส่องคิ้วก้อมก่องอินแหลง ผิวขาวแดงอะตุ่ม เนื้อหนังจุ่มปูนจม สองแขนกลมเกลี้ยงย่ำแยง ยามนั่งไกว่แกว่งยืนเตียว เนื้อมือเตียวเรียรอด เหมือนดังขอดคุณเหล่า รูปชิงเหล่าโดยรัศมี อายุ 16 ปี๋ขวบเข้า ย่อมเป๋นลูกเต้าวราจา จื้อว่าจุลคันธาน้อยนาถ เป๋นโอรสราชบุตรี แห่งพญากันตปาก็มีแล โพธิสัตโต ส่วนโพธิสัตว์เจ้าอันเดินต้องเต้าเวหน ขี่ราชหงส์ไปบนอากาศ ก็ไปเถิงผาสาทเมืองกันตปา ยามนั้นพญากันตปาได้เล็งหัน ยังเจ้าโสภณหน่อเนา อันเป๋นเครือเจ้าโพธิญาณ ก็กล่าวกำหันกระหยาบ มันคำราบเอาก๋าน ว่าดูรากุมารผู้เดินเตศ ลุกจากประเทศเขตใดมา หรือเป๋นเตวดาอยู่ฟ้า หรือเป๋นไพร่ฟ้าคนจาติ หรือเป๋นอินตาธิราชอยู่สวรรค์ หรือเป๋นกุมภัณฑ์ครุฑนาคคนเตียวหากเดินมา เข้าสู่เวไชยาผาสาทแห่งกูราชผู้บ้าน ควรเป๋นอาหารแห่งข้าอันอยู่ท่ากองกิ๋นเมืองนี้แล ว่าอั้นยามนั้นหน่อโพธิสัตว์เจ้าก็กล่าวกำสิงหนาฏแก่ยักษราชบ่ข้าม บอกต๋ามอาก๋านแต่เก๊าว่าดูราพระเจ้าต๋นบัดใหญ่ เฮานี้ไส้หากเป๋นกุมาร บ่ใจ้กุมภัณฑ์ยักขา บ่ใจ้เตวดาต๋นหนุ่ม บ่ใจ้นาจุ้มอินตา หากเป๋นมนุษย์สาจาวโจร หากเป๋นเจื้อคนต่างด้าว เป๋นลูกเต้าพญาดอันเสวยปาลาเมืองใหญ่ บัดนี้ต้านใจ๊เฮามาเซาะตวยหาแม่เฒ่า อันผีบาปเศร้าลักไป เฮาเดินไก๋ต้องเต้า เป๋นคนใจ๊เจ้าผู้บ้าน ก็บ่ควรต้านจักกิ๋น ผิว่าต้านได้ยิน ฮู้ข่าวยังแม่เฒ่า ไอญิกาจุ่งบอกมาปันข้า อันถ่อมนามาจูพ่องเต๊อะ เมื่อนั้นพญากันตปามันมักก็กึ๊ดหา มันก็กึ๊ดหาฮู้รอดโดยแจ้งจอดพญาว่าคนโยธา หินจาติบ่ห่อนเตียวอากาศปายบน ใผบ่เตียวหนมาจอด ใผบ่มาฮอดเมืองกู ร้อยว่ากุมารผู้นี้นาเป๋นหน่อศรัทธาสัพพัญญูกั๋น พญาเฒ่าปู่คะนิงแล้ว มันก็ก้าแก้วจากอาสนะ ไปจูงเอาหัตถาหน่อเจ้า หื้อหน่อเนานั่งจองคำ แล้วกระตำภาษาไลโดยแป๋งใจ๋ดี ตานต่อปฏิสันถานลอต๋ามโบราณ คามนาก๋านแห่งเจ้าอันต้องเต้าเดินมา ก็หันปาตาพระบาทแห่งเจ้าน้อยราชหน่อศรัทธา มีปาตาพระบาทเป๋นฮูปราชเขายุคันธร ตังฮูปสากรแม่น้ำพญายักษ์ สากรน้ำใหญ่พญายักษ์ใหญ่ราจา ก็คะนิงไปมาใจ๋จอดว่าเจ้าน้อยยอดกุมารมีรูปงามหล่อเบา เป๋นหน่อพระเจ้าสัพพัญญู อันว่าจุมปูทวีปจิ่งไว้ก่อน สี่ทวีปนี้บ่ห่อนไปไหน บ่มีใผเปียบได้ คนต่ำไต้เหนือดิน เฮาควรยินดีเอาเป๋นลูก เปิงดีถูกดีควรแลว่าอั้น มันก็จ๋ากับหน่อแก้วศรัทธาว่า ดูราเจ้ากุมารหน่อเนา อันเมืองเฮานี้ไก๋บ่โหด อันร้อยโยชน์ไก๋กั๋น บัดนี้เจ้าผันมารอด กูป้อหวังจอดไม่ที จักเอาเจ้าบุญมีเป๋นลูก จักขอผูกเป๋นมงคล กูเต้ามีลูกสาวต๋นหน่อเนา จักถวายแก่เจ้ากุมารา หื้อเป๋นภริยาเฟื่อแฝง จักหื้อเป๋นเมียแป๋งแก่เจ้า กั๋นพญาเฒ่ากล่าวแล้ว ก็หื้อเสนาแก้วอำมาตย์ หื้อประจุมไพร่ราชเจ้าเมือง หื้อเขานั้นเนืองโห่ฮ้อง ได้ทรงเสพส่องม่วนงาน เหมือนดังอันกล่าวแล้วแต่ปายหลังนั้นแล ส่วนอันว่าฝูงเสนาตังไพร่ราชเจ้าเมืองเขานั้น เนืองมาพร้อมนาอยู่หอใจ๋ เขาหลั่งไหลมาพร้อมอยู่เต๋มห้องโลงก๋าน แล้วเอาก๋านเล่นม่วนสนุกเล่าล้วน ญิงจายฝูงยักษ์หลายม่วนเล่น หกวิ่งเต้นไปมา พ่องแป๋งต๋าแดงอยู่โมงโมงก็มีแลนา ตะตา ในกาละนั้นดีหลี ยักษ์ปุรีปู่เฒ่าก็ฮ้องหน่อเนา จุลคันธาอันเป๋นปุตตา อออาอาเคือมานา หื้อมานั่งนิดเนื้อกายา แห่งหน่อโพธาเป๋นเจ้าแล้ว พญายักษ์เฒ่าราชาก็เอาไฟมาเป๋นเหตุ เปื้อกระตำอุปเทศมงคล ผูกมือสองต๋นฮักราช มังคลาคาถหื้อปอนโดยกำวอนเลิศแล้ว เปื้อส่องหน่อแก้วเจยบาน อยู่สุขสำราญต่อเฒ่าตราบต่อเต้า ยาวตีข้าหื้อได้เป๋นกษัตราผาบดาว แสนเต้าผาบสมปานแด่เต๊อะลูกเหย โพธิสัตโต ส่วนปรมโพธิสัตว์เจ้า ได้ผาบเหง้าปาลา บาดนี้ เจ้าหน่อลากุมาร ได้เมืองงาม ได้เมียงามสองคน เป๋นเมียต๋นต่างด้าว อันเป๋นลูกเต้าหน่อสายเมือง ส่วนบุญเรืองหน่อเจ้ากับนางหน่อเนาจุลคันธา ก็ได้เสวนาสมสู่ หากได้อยู่กับกั๋นก็กล่าวกำอันปิญาแสนสิเนหา จมจื้นใจ๋หุมหื่นยินดี ก็มีในหลายถีคืนนั้นก็มีแล ราตรียาในกลางคืนนั้นแลรุ่ง สายฟ้าปุ้งขึ้นมา เจ้าก็ส่วยนาอาบองค์และสะลงเกล้าเกศ เสวยข้าวเตศอาหาร มีรสหลายประก๋านต่างๆ แล้วก็เข้าไปหาต๋นแก้วกันทปา อภิวันตาไหว้ต๋นป้อต๋นเปียะหน่อราชา ขออำลาต้านเต้า เปื้อต้องเต้าดงไพรเซาะหาอัยยิกาออกเจ้า คือแม่เฒ่าแห่งต๋น ส่วนพญากันทปะต๋นป้อก็อนุญาตต่อปุตตา โดยกำจ๋าตานล่อว่าดูรา ลูกฮักป้อนงไหว เจ้าจุ่งไปสวัสดีเต๊อะเน่อลูกเหย พญาสั่งแล้วพระหน่อแก้วสถา ก็สั่งอำลายังจายา คือจุลกันธาน้องแก้ว เป๋นดังกล่าวแล้วแต่ไปหลังหน่อพุทธังเป๋นเจ้า องค์หน่อเนาจอมทันก็เสด็จขี่หลังผาคำ แล้วก็กระตำสะเพาะแนสู่ราวป่าดงไพร โดยก๋านเหาะไปบนอากาศงามวิลาศนักหนา ก็มีในกาละยามนั้นแล ตะมัตถังปะกาเสนโต สัตถา อาหะ สัตถา สัพพัญญู ต๋นเป๋นครูแก่โลก ไขอาโภคบาลี บทหลังมีไปแจ้ง พระจิ่งแจ้งเตสนา ว่า ตะตาขวัมปติ มหาราชาดังนี้ ภิกขเว ดูราภิกขุตังหลาย ในกาละนั้นยังมีเมืองนึ่งโสดคราวตั้งยาวโยชน์แดนไก๋ อยู่ก๋างพนาไร่ป่าใหญ่ เป๋นเมืองต้านไทยยักขา สามัญญานามบอกไว้ว่าต้าวไทยอนุหมังคละราชา เป๋นพญาแก่หมู่ไพร อยู่ก๋างป่าไม้หิมพานต์ มีปริวารยศมาก เต้ายักขราชอาเขาร้อยเอ็ดเต้า แดนอาเขตเป๋นเจ้าเตศอาณา มีกัญญาลูกสาวงามเปิงเป่า ใหม่มาจื้อว่าปทุมมาวดี ทราศียอดแย้มปานดังแต้มจากสวรรค์ ป้อจายหันหน่อไทย ปอกั้งไกเรียกปะขวัญ ตี๋อกพันใคร่ได้หันฮูปไท้นงคราญ หันจื้นบานแป่ปลอด แขนส่วนสอดไถ่เถียว ต๋าบันเขียว คิ้วก่อง รัศมีส่องมีวรรณา ไผบ่เตียมตันเปียบได้ โลกต่ำใต้บ่มีปาน อยู่ในวิมานผาสาท เหลื่อมยวาดคำแดง ป้อแม่ฮักแป๋งหูมใคร่ หื้อหมู่ใจ๋เป๋นปริวาร อยู่สุขสำราญ ดูโอยิ่งเป๋นนางแก้วมิ่ง ลือเมืองยศศักดิ์เรืองใจ๋จ๊า อายุหน่อหล้าได้ 16 ปี๋ เป๋นสาวจี๋อาเข้ายศเยือกยาว เสียงสาก็มีแลนา ยามนั้นหน่อโปธายอดแย้ม อันขี่นกแก้วสลา เดินเวหาไปฮอดเมืองเต้ายอดกัมปวัตติราชา เจ้าก็หันเวไชยาผาสาท เหลื่อมวาวาดเรืองไร้ ก็เสด็จลงไปสู่ผาสาทแห่งเต้าธิราชบุญเรือง ยามนั้นพญาเจ้าเมืองต๋นใหญ่ เล็งหันใส่จอมขวัญ ยินอัศจรรย์ดูหลาก จึงออกปากเจียรจา ว่าดูกราเจ้ากุมาร ผู้มีฮูปงามแป๊ปลอด ได้เข้ามาฮอดเมืองเฮา ลัดภูเขาดงด่าน โดยบ่ย้านกำกั๋ว ต้านมีตั๋วเองเดียว ลัดลอดเหี่ยวเถิงเตศ เดินด้านเขตพนาไร่ ต้านอยู่เมืองใดนั้นเล่า จั๊นเจื้อเผ่ารัฐา จากแดนใดมา จุ่งกล่าวหื้อฮู้ข่าวต๋ามมี จุ่งกล่าวดีต๋ามซื่อ จื้อนามแห่งเจ้าจื้อว่าฤๅจา อัฏฐมหาสัตโต ส่วนเจ้ากุมารหน่อเนาก็กล่าวเจียรจา ต๋ามอันมาแต่เก๊าว่าดูรา ผู้เฒ่ายักขาต๋นเป๋นพญายศใหญ่ เฮาบ่ใจ้เตวดา บ่ใจ้อินตาธิราช อันอยู่ผาสาทเมืองฟ้า โขมแดงลาขุนพรหม บ่ใจ้พญายมราช เฮาเป๋นมนุษย์จาติคนดี ตั๋วเฮานี้กล้าแก่นเป๋นลูกเต้านั่งแต้นราชา อยู่เมืองปาราณสี ราณสี ณศรีราชนามมะเจ้าว่าปรันตปา เต๊าพญาเตจาสราเป๋นเจ้าภาพอนา ต้านสัญญาสั่งใจ๋หื้อเฮาไต่ต๋ามเต๊าไปหาแม่เฒ่าไอยิกา อันผีลักมาแต่ก่อน หรือต้านฮู้จ้องหนใด ขอจุ่งไขบอกกล่าวหื้อฮู้ข่าวพ่องเต๊อะนาว่าอั้น ตังสุตวาในกาละยามนั้น พญายักษ์แก่นกล้าได้ยินหนอดลานงไว จึงคะนิงใจ๋ ดูว่าอะยังกุมาโร อันว่ากุมารผู้นี้นา มีปัญญาฉลาด บ่ใจ้หินจาติโยญา จะเดินมาเถิงเขตดาวหิมเวทนาสน รอยเป๋นหน่อตัสปน ยศอาจมีอานุภาพเตจา เสด็จลงมาผาบโลกาและกาว่าอั้น จึงลุกจากแต้นแก้วมาปัน แล้วจูงเอาแขนมือแห่งเจ้าบุญลือน้อยนาฏ หื้อมานั่งบนอาสนะ เต๊าก็สัตตาเล็งหันยังรอยปาตาพระบาทแห่งเจ้า น้อยราชกุมารดูเจียงคานสะอาด เต๊ายินประหลาดในใจ๋ ว่าเจ้าบุญใสผู้นี้บ่มีคนใดเปียบได้ ลอยเป๋นหน่อไท้สัพพัญญูคงจุมปู คงจุมปูไต่ผาบ แสนดาวขาบสมปานก็มีแลนา นิทธิตัง ขียา สังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา หงส์หิน ลำดับมาเถิงผูกถ้วนตี้สี่ ต๋อนตี้สาม ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาปื๊นเมืองเหนือ เรื่องหงส์หิน ลำดับมาเถิงยังผูกถ้วนตี้สี่ ต๋อนตี้สาม จบปริปุณณังไป ต๋อนนี้อยู่ในช่วงตี้โพธิสัตว์เจ้าวัฒนกุมาร ผจญภัยต๋ามป่าเขาอยู่ ต๋ามกำของป้อพญาเจ้าเมือง ตี้ได้สั่งหื้อเขยตึงหก ไปเซาะหาแม่เฒ่า เขยหกคนก็มารบเร้าขอโพธิสัตว์เจ้าวัฒนกุมารได้จ้วย โพธิสัตว์เจ้าก็ฮับปาก ต๋อนนี้เดินต๋าเดินตางไปต๋ามป่าเขาลำเนาไพร ลัดเลาะไปจ๋นเถิงบ้านเถิงเมืองหลายเมืองละ แต่ละเมืองแต่ละเมืองก็เป๋นเมืองยักษ์ พญายักษ์ก็หันในความตี้โพธิสัตว์เจ้าคงจะมีของดีของวิเศษ เป๋นผู้วิเศษ สามารถตี้เดินต๋าเดินตางลัดเลาะเข้ามาเถิงปะบ้านเถิงเมืองของเขา ก็เลยยกเอาลูกสาวหื้อแต่ละเมือง แต่ละเมืองไป ต๋อนนี้ได้สองเมืองก็สองเมีย เข้ามาเมียตี้สาม ก็จะได้แถมเมือง แถมเมียนึ่ง ญาติโยมตังหลาย ก๋านตี้ผจญไปในบ้านในเมืองต่างๆ ต๋ามป่าต๋ามเขา ไปปะใส่ยักษ์ใส่เย็นต่างๆ นั้น ถ้าเปรียบเทียบก็คือเหมือนดั่งจีวิตของเฮาเนี่ย ในแต่ละวันแต่ละวัน ก๋านเดินตาง ก๋านใจ๊จีวิตของเฮา ก็ผ่านไปจากวินาทีเป๋นนาที เป๋นชั่วโมง เป๋นวัน เป๋นเดือน เป๋นปี๋ บางวันก็ปะใส่ความสุข บางวันก็มีความตุ๊กข์ เหมือนเดียวกั๋นกับโพธิสัตว์เจ้าวัฒนกุมาร ถ้าวันใดไปปะใส่เมืองยักษ์ก็เหมือนอย่างเฮา จิตใจ๋เฮามีกิเลส โลภะ โทสะ โมหะ หมู่เนี้ยเป๋นยักษ์ตี้มันคอย ใจ๊ดาบสะหลีกั๋นไจ ผาบยักษ์ก็คือปัญญา ฮู้จักแยกจักแยะ สิ่งตี้มันเข้ามากระทบจิตใจ๋ บ่ว่าจะเป๋นกิเลสใดเข้ามา ตั๋วใดเข้ามา เฮาก็ใจ๊ดาบสะหลีกั๋นไจ ก็คือผญาปัญญา พินิจพิเคราะห์พิจารณาเอา ความอย่างตี้เปิ้นว่าโลกธรรมแปดก็ดี อย่างต่างๆ ก็ดี ตี้มันเข้ามาในจิตในใจ๋ ผ่านตางหู ผ่านตางต๋า ตางหูดัง ตางลิ้น ตางปาก หมู่นี้ ก็พยายามใจ๊หลักธรรมเข้าข่ม จะไปหื้อมันเคลิบเคลิ้มไปตวย ผ่ออย่างโพธิสัตว์เจ้าวัฒนกุมาร มาปะใส่เมืองแรกก็ได้ลูกสาว เปิ้นก็ยกหื้อ ไปอย่างตี้สองก็ได้ลูกสาว ถ้าหากว่าบ่แยกแยะไปหลงในกามตัณหาราคะ ก็จะหมกมุ่นอยู่ตี้เดียวหั้นน่ะ สุดท้ายก็บ่ได้ประสบความสำเร็จละ ตี้เปิ้นใจ๊ไปเซาะหาแม่เฒ่า ต่างบ้านต่างเมือง ถ้าไปติดหล่มอยู่ด้วยกิเลสตี้หั้นก็จะบ่ปะ แต่นี้เปิ้นฮู้จักสละออก ฉะนั้นเหมือนเดียวกั๋นกับก๋านใจ๊จีวิตของเฮา มีขึ้น มีลง ประสบความสำเร็จ สำเร็จพ่อง ล้มลุกคลุกคลานไปพ่อง อันเนี้ยคือ ถ้าภาษาธรรมะวัฏฏะสงสาร เวียนว่ายกั๋นไป เตียวกั๋นไป ล้มลุกคลุกคลานกั๋นไป บางวันก็ประสบกับอารมณ์ชื่นบานแจ่มใส บางวันก็ประสบกับอารมณ์บ่สะอกใจ๋ อารมณ์บูด ก็พยายามใจ๊ธรรมะเข้าสะล้าง ล้างส้วยขัดสีไป จิตใจ๋ก็จะได้เบิกบานเน่อ ติดต๋ามฮับฟังกั๋นไป ในเรื่องของโหงหิน ซึ่งมีสาระข้อคิด ตี้สามารถจะนำไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันของเฮา ยังค้างแหมหลายผูกอยู่ ก็ตุ๊ลุงจะได้มาเตสน์หื้อทุกท่านได้ฟัง ด้วยเวลามันจ๋ำกัดเนาะ เผลอแค่แป๊บเดียวก็จะหมดเวลาแหมละ ฮ้างเวลาไว้ตักได้ตายได้อู้ได้จ๋ากับปี้น้องญาติโยมศรัทธาปอควร ก็ขอโป่งวางไว้เต้าอี้ ติดต๋ามฟังไปในวันต่อๆ ไปเน่อ ในเรื่องของโหงหิน ก่อนตี้จะได้อู้ได้จ๋าปี้น้องศรัทธานาบุญตังหน้าไมค์ตังบ้านตังจอง ก็ขออนุญาตไปตักไปตายครูบาอาจ๋ารย์ญาติโยมตังหน้าจอเฟซบุ๊กไลฟ์ก่อน แล้วก็เดี๋ยวก็ค่อยมาตักมาตายตังวิทยุ และแจ้งข่าวประชาสัมพันธ์กั๋น ก็เจริญปอน โยมแม่เลี้ยงทัดพิชา สุสิงห์คำเน่อ วันนี้มาปบมาปะกั๋นยามเจ๊า เจริญปอน โยมปี้หนานล่า หรือว่าปี้หนานจรัญ ปิยะจันทร์ ดอยสิว เจริญปอน โยมปี้หมอมัทนา อำพันธ์ กราบไหว้สาเจ้าหลวงป้อต้านพระครู สาธุ เจริญปอน เจริญปอน ปี้หนานอีสม เตปิน ปี้หนานอีสม เจ็ดสี สาธุสวัสดิ์ แจ่มชัดเสียงธรรม เจ้าบทเจ้ากลอนดีนะ เปิ้นแต่งกลอนม่วน สาธุเน่อ กับหนานอรุณสวัสดิ์ยามเจ๊าเช่นเดียวกั๋น กราบถวายก๋านต้อนรับหลวงป้อต้านพระครูสถิตเจติยาลักษณ์เน่อ กราบไหว้สาครับผมเช่นกั๋น กราบนมัสก๋านไหว้สา เจริญปอนคุณโยมชิดชบา ไหว้สาเจ้าสาธุ เจริญปอนโยมแม่ปราณี พยัคฆไคหพล ไหว้สาต้านพระครูเจ้าสาธุ เจริญปอนโยมแม่เน่อ เจริญปอน โยมแม่นวลสิริ หินเขียว กราบสาธุตุ๊ลุงสาธุ เจริญปอนคุณโยมสรินทิพย์ บุญเลิศ น้อมกราบไหว้สาเจ้า สาธุ เจริญปอน ยายเพลิน เปื้อนเกษตร ไหว้สาเจ้า สาธุ เจริญปอนเน่อ เจริญปอนโยมปัทมา แจมโร กราบไหว้สาเจ้า ตุ๊ป้อ สาธุ เจริญปอนเน่อ เจริญปอนโยมตู่สุรัตน์ เสาคำ กราบไหว้สาครับผม เจริญปอน แต่ว่าเปิ้นมาเต้น เปิ้นมาฟ้อนเจ้าตี้ดอนชัยอีกอะ ก็เฮ็ดไปเป๋นงานเป๋นงานเนาะ เจริญปอนคุณโยมอัญชลี คำกิติ สาธุเจ้า เจริญปอน เจริญปอนคุณโยมสมทรง สิทธิตา สาธุเจ้า เจริญปอนเน่อ เจริญปอนป้าพัก สาธุเจ้า ต้านพระครูเจ้า เจริญปอนเน่อ โยมป้าพัก เจริญปอนโยมแม่จันดี วิสุทธินันท์ กราบไหว้สาเจ้า สาธุ จะดีไปได้พ่อง อึมครึม ฝนตก เห็ดถอบ ถ้าจะนักละหมู่ เจริญปอนโยมแม่ดาหวัน คำวัง กราบไหว้สาเจ้า สาธุ เจริญปอนแม่อุ๊ยน้องแฮกเกอร์ สาธุเจ้า เจริญปอนป้อเลี้ยงสุรพงษ์ บุญห้า สาธุเน่อ บุญฮักษา ตี้เข้ามาฟังน้ำฟังธรรมยามเจ๊า เจริญปอน โยมเนี่ย สุพรรณี ถ้าอ่านผิดก็สุมาเน่อ โยมสุพรรณี แล้วก็ปี้หนานนุก ต้าน สท.นุก ยมทูต โด จื้อเปิ้นน่ากลัวนะ ยมทูต ยมบาลนะ ขอบคุณทุกท่านเน่อ ตี้ติดต๋ามฮับชมฮับฟังหื้อก๋ำลังใจ๋กั๋น ตางหน้าจอเฟซบุ๊กไลฟ์สด ของสถานีมรดกธรรมวัดวังสิงห์คำ ก็เดี๋ยวจะได้ไปตั๊กตายปี้น้องตางบ้านตางจองเนาะ ก่อนตี้จะไปตั๊กไปตายปี้น้องตางบ้านตางจอง ก็อย่างตี้ตุ๊ลุงบอกเน่อ ประชาสัมพันธ์ญาติโยม ตลอดจ๋นครูบาอาจ๋ารย์ตางหน้าเฟซตวย ตางบ้านตวย อย่างตี้ได้บอกไปตึงวันตึงวันเกี่ยวกับก๋านทำบุญอายุวัฒนมงคลของตุ๊ลุง ถึงแม้จะยังเหลือเวลาแถมหลายวัน หลายเดือน แถม 2-3 เดือน แต่ว่าเฮาก็ต้องตระเตรียมไว้แต่เนิ่นๆ เพราะว่าปี๋นี้จะได้ทำบุญอายุวัฒนมงคลครบแซยิด 60 ปี๋ 60 ปี๋ จะเต๋มในเดือนสิงหาคม ปี๋นี้ก็จะได้จัดพิธีสืบโหราจาต๋าตุ๊เจ้าญาติโยมศรัทธาตวย พร้อมกับจะได้ถวายสังฆตาน ไทยตาน แล้วก็จะได้จัดพิมพ์หนังสือตี้ระลึกในโอกาสเฮาได้พาเดินดงเดินป่าอย่างกับเจ้าหงส์หินน่ะ ผ่านมาได้ 60 ปี๋ ล้ำเกิ่งตางเข้ามาละ แล้วก็จะต้องเดินต่อไปแหม จะเถิงจุดหมายปลายตางตัดตี้ไหนบ่ฮู้เตื้อ ปี๋นี้ก็เลยจะพิมพ์หนังสือตวย เป๋นตี้ระลึกประวัติวัด ความเป๋นมาของวัด เปื้อจะได้เก็บเป๋นหลักฐาน เป๋น เปิ้นฮ้องก็ไว้ศึกษาค้นคว้า หื้อลูกหื้อหลานได้ฮู้ ก็เจิญจวนทุกท่านร่วมเป๋นเจ้าภาพเน่อ ใผจะฮ่วมจ้วยตุ๊ลุง จะพิมพ์หนังสือสัก 1,000 เล่ม ซึ่งจะใจ๊งบประมาณ 150,000 บาท เปิ้นกึ๊ดเล่มละ 150 เพราะเป๋นฮูปสีฮูปหยังก็หนาปอควรอยู่ ต๋อนนี้ก็มีเจ้ามูลศรัทธาญาติโยมตี้ได้เข้ามาร่วมเป๋นเจ้าภาพตวยกั๋น คนละเล่ม สองเล่ม 10 เล่ม 100 เล่ม ล่าสุดก็ขอขอบคุณอนุโมทนาบุญ ปี้หนานอี่สม เตปิน ปี้หนานอี่สม เจ็ดสี ก็ร่วมโมทนาบุญเป๋นเจ้าภาพกับตุ๊ลุงเก้าเล่ม นะ เก้าเล่ม แล้วก็มีโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัศน์พิชา สุสิงห์คำ รัตนมหาอุบาสก อุบาสิกา ร่วมเป๋นเจ้าภาพพิมพ์หนังสือจ๋ำนวน 108 เล่ม แล้วก็มีโยมป้อพัด อุ่นผูก บ้านกล้วย ลำปาง 10 เล่ม นอกจากนั้นก็มีโยมแม่อำไพ กองราช หกเล่ม อันนี้เพิ่มเติมเน่อ สาธุขอบคุณตวย ก็จะประชาสัมพันธ์ไปเรื่อยๆ เน่อ เพราะ ต้องใจ๊ตึงหมดกั๋นอยู่ 1,000 เล่ม 1,000 เล่มนี่จะปอบ่ปอบ่ฮู้ เปื้อตี้จะเอาไว้มอบหื้อญาติโยมตี้มาร่วมงานบุญในเดือนสิงหาคมเนาะ เปื้อเฮาจะสั่งพิมพ์ บ่กุ้มบ่ปอก็ต้องตุ๊ลุงออกเอง ก็เมตตาญาติโยมเฮาจ้วยกั๋นไป ตลอดจ๋นสังฆตานเอย ต้นปัจจัยก็ยังมีหลายอย่างอยู่ แต่ต๋อนนี้รณรงค์เอาหนังสือเหียก่อน ใผจะฮ่วมก็แจ้งเข้ามาได้เนาะ ขอบคุณล่วงหน้ากับทุกท่านตวย เอาละเนาะ เหลือเวลาใก้จะหมดละ เดี๋ยวตางบ้านจะน้อยจ๋วย วันนี้ยังบ่เปิด จะเปิดหื้อตางบ้านตางจองเนาะ ใผจะอู้จะจ๋า เจริญปอนเนาะ โยมปี้ชิดชบา ร่วมทำบุญหนังสือ 500 บาท 500 บาท ตะกี้เล่มหัวเนาะ เจริญปอน สาเจ้าตุ๊ลุง แม่อำไพกองหล้าเด้อ ยายแม่ อัน บ่าเดี่ยวนี้มันมีนายสุภชัย นางยอดเรือน แนวจำปาเจ้า ก็จะเอาสองเล่มเจ้า ก็จะเอาสองเล่ม นายหยังก่อ นายสุภชัยเจ้า นางยอดเรือน แนวจำปาเจ้า เดี๋ยวก่อนเนาะ สุพัฒน์ สุภชัย นางยอดเรือน เจ้า แนวจำปา ยอดเรือน แนวจำปา สองเล่มเจ้า เออ สาธุ ขอบคุณเนาะแม่เนาะ เจ้า ไหว้สาเจ้า อนุโมทนา ขอบคุณคุณโยมสุพัฒน์ชัย โยมยอดเรือน แนวจำปา ร่วมโมทนากับตุ๊ลุงสองเล่ม โยมปี้ชิดชบา ร่วมทำบุญ 500 บาท ก็จะได้สามเล่มป๋ายเนาะ เออ สามเล่ม สามเล่ม 300 450 ครั้ง 50 บาท ถ้าสี่เล่มก็จะ 600 เติมแหม 100 เนาะ หื้อมาได้สี่เล่ม เจริญปอนแม่บุญ อัน แม่บุญโอนไปแต่ว่ามันแลงนั้นเน่อตุ๊ลุง สาธุ ขอบคุณนะแม่เด้อ เจ้า อนุโมทนาบุญ ขอบคุณโยมแม่บุญร่วมเป๋นเจ้าภาพตวย โอนมาเรียบร้อยละ ขอบคุณอนุโมทนาบุญตวย ใผจะอู้จะเอ่ยกับตุ๊ลุงเข้ามา บ่ฮับก็บ่เป๋นหยังเด้อ หื้อกำลังใจ๋กั๋น สนทนาธรรม แนะนำรายก๋านได้ ก็อย่างตี้ตุ๊ลุงบอกไปก้อยๆ ใผจะเป๋นสะพานบุญหื้อก็ได้เน่อ บอกกล่าวเล่าขานสืบสะพานบุญไป บ่ได้บังคับเน่อ สุดแท้แต่เจตนา เดี๋ยวไปว่าตุ๊ลุงบังคับ บ่ใจ้ ต๋ามนาบุญ กึ๊ดใจ๋ได้ ใคว่ใจ๋ตัน หันว่าเป๋นประโยชน์ รายจื้อทุกรายจื้อตี้ร่วมกั๋นโมทนาบุญ ตุ๊ลุงก็จะได้สรุปรวมพิมพ์ พิมพ์ลงในหนังสือ ต๊ายหนังสือหมดว่าใผเป๋นเจ้าภาพหยังพ่อง เพราะฉะนั้นต้องเตรียม ถ้าเฮาไป อย่ามาเมินอยู่ลูกตุ๊ลุงนะ มันจะบ่ตัน เพราะว่าเปิ้นจะต้องไปเข้าโฮงพิมพ์ ไปคัด ไปกรอง ไปแต่งอย่างนัก อันนี้ก็ต้องบอกกั๋นแต่เนิ่นๆ ใผจะแจ้งจะหยังก็ร่วมโมทนาบุญกั๋นเข้ามาเน่อ เล่มละ 150 บาท ถามว่าแปงก่ำแปง มอกปอม่วน ถ้าหนากว่านั้น ดีกว่านั้นก็เล่มจะเป๋น 500-600 ปู้น เพราะนั้นก็จ้วยกั๋นไป มีอยู่ก่อเอ่ย ใผจะอู้กับตุ๊ลุง เข้ามาเน่อ ตี้ก่ำลังเข้าชมต๋อนนี้ก็มีปี้หนานนก โยมพิทาจารย์ ชนพัฒน์ อุดมสิริโชค ก่ำลังเข้ามาชม ก็ยินดีต้อนรับทุกท่านเน่อ แต่วานี้ตุ๊ลุงก็เหนื่อยวันค่ำ วานี้ออกวัดตั้งแต่เมื่องาย ไปงานศพของต้านรองวรการ สุภากาศ อดีตรองปลัดเทศบาลตำบลป่าแดด ช่วงบ่ายก็ไปงานพระราชทานเพลิงศพตี้ประจาสันกู่เหล็ก ตะคืนก็ไปเตสน์งานศพตุ๊เจ้า ตี้วัดพระธาตุดอยหยูด ดอยหยูด ดอยหยูด กำเมืองครับ เพราะมันหยูด ดอยหยูด บ่าเดี่ยวเพี้ยนเป๋นกำไทยเป๋นดอยหยุด อำเภอแม่วาง ปิ๊กแค่วัดจ๋ำวัด ตะคืนนี้ก็ปอ 11 โมงป๋ายละ 5-6 ทุ่ม เจ๊ามาก็ต้องมาปฏิบัติศาสนกิจหน้าตี้ต่อไป เอาละเนาะ มีใผอู้ตวยตุ๊ลุงแล้วเนาะ มีเมาอี้ก็เหมาะปอเหมาะปอควร ขอบคุณเน่อ ญาติโยมวันนี้ ขอบคุณกับโยมชิดชบา ร่วมทำบุญหนังสือ 500 บาท แล้วก็มีโยมสุภชัย โยมยอดเรือน แนวจำปา ร่วมทำบุญสองเล่ม สาธุอนุโมทนาบุญตวย ใผจะฮ่วมมาได้ก็ หลังจากจบรายก๋านก็เข้ามาได้เน่อ ตลอดไปตุ๊ลุงก็จะจดเอาลายหมายเอาจื้อของทุกท่านไว้ในสุวรรณปตาหลาบเงินหลาบคำ คือจะได้เอาไปพิมพ์ตายกั๋นหมด ขอบคุณครูบาอาจ๋ารย์ต้านเจ้าตี้ได้ติดต๋าม ฮับชมฮับฟังเสียงธรรมะ ในรายก๋านมรดกธรรมกำเมือง ได้สนทนาอู้จ๋ากั๋นในวันนี้ วันนี้เวลาหมด หมดเวลาแล้ว ตุ๊ลุงก็ขอนำรายก๋านจากครูบาอาจ๋ารย์ต้านเจ้า ญาติโยมศรัทธาไปก่อนเนาะ ปะกั๋นใหม่ในวันต่อไป ก็ขอความสุขสวัสดี จุ่งบังเกิดมีกับทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง